没有读书高，读书使人目光远达，自魂高远。读书使人成长见识，谈吐不凡。接下来，请热烈的掌声欢迎我们的舞蹈读书郎，掌声欢迎。หัวเฉียวขอเสียงตบมือดังๆอีกครั้งหนึ่งขอบคุณเลย踏着历史长河，姑娘们优美动人的舞姿，和着悠扬的诗足弦声，又化为一幅幅精美的堆黄壁画。历经岁月风霜，战争洗礼，坚守观音。接下来，请热烈的掌声欢迎舞蹈坚守观音，掌声欢迎。
ขอเสียงปรบมืออีกครั้งหนึ่งนะครับ